หลังจากที่สถานการณ์ชายแดนไทยกัมพูชาเกิดการโจมตีปะทะกันอย่างรุนแรงโดยฝั่งกัมพูชาเปิดฉากโจมตียิงใส่ฝั่งไทยก่อนจนส่งผลให้มีผู้ที่ได้รับบาดเจ็บและเสียชีวิตจำนวนมากหลายภาคส่วนรวมทั้งคนในวงการบันเทิงจึงได้ออกมาเป็นกระบอกเสียงบอกเล่าถึงความจริงที่เกิดขึ้นและส่งกำลังใจความช่วยเหลือให้ผู้ที่ได้รับผลกระทบล่าสุดพี่ฮงยูทูบเบอร์ชาวเกาหลีใต้ที่อาศัยอยู่ในประเทศไทยก็ได้เป็นอีกหนึ่งกระบอกเสียงโดยการอัดคลิปเผยแพร่เป็นภาษาเกาหลีพร้อมซับภาษาไทยว่าสวัสดีครับผมชื่อฮงเป็นชาวเกาหลีใต้ผมกับครอบครัวอาศัยอยู่ที่นี่ในประเทศไทยมากกว่า20ปีแล้วครับหลายท่านอาจจะได้ยินกันมาบ้างแล้วว่าขณะนี้ได้เกิดเหตุความขัดแย้งระหว่างไทยกัมพูชาเหตุการณ์ในครั้งนี้ทางฝั่งกัมพูชาเป็นฝ่ายใช้กำลังทหารเริ่มการโจมตีก่อนพื้นที่ที่ถูกโจมตีนั้นเป็นพื้นที่ที่พลเรือนอาศัยอยู่เช่นโรงพยาบาลปั๊มน้ำมันร้านสะดวกซื้อเป็นต้นทำให้มีผู้เสียชีวิตและผู้ได้รับบาดเจ็บและผู้คนจำนวนมากต้องอพยพออกจากบ้านผู้คนกำลังใช้ชีวิตอยู่ในความหวาดกลัวผมขอประณามการกระทำที่ไร้มนุษยธรรมเช่นนี้อย่างรุนแรงเพื่อให้ประชาชนชาวเกาหลีใต้ได้รับรู้ข้อเท็จจริงว่าเกิดอะไรขึ้นในฐานะของชาวต่างชาติที่อาศัยในประเทศไทยที่เสมือนเป็นบ้านของผมขอยืนยันว่าคนไทยรักสันติภาพและเมื่ออธิปไตยได้รับการละเมิดก่อนประเทศไทยจึงต้องปกป้องตนเองและประชาชนคนไทยเพื่อไม่ให้ได้รับความเสียหายไปมากกว่านี้หากคุณได้เห็นคลิปนี้ได้โปรดช่วยแชร์ข้อมูลที่ถูกต้องเพื่อแก้ไขความเข้าใจผิดขอให้ทุกคนเสพสื่ออย่างมีวิจารณญาณและเผยแพร่ข่าวที่ถูกต้องครับขอให้คนไทยทุกคนปลอดภัยนะครับ 안녕하세요. 저는 태국 방콕에서 활동 중인 방콕보이 홍이라고 합니다. 저와 제 가족은 이곳 태국에서 20년 넘게 살고 있습니다. 요즘 많은 분들이 들으셨겠지만 현재 태국과 캄보디아 간에 충돌이 발생했습니다. 이번 사태는 캄보디아 측에서 먼저 무력을 사용해 공격을 시작한 것으로 그 피해는 일반 시민들이 사는 지역, 예를 들어 병원, 주유소, 편의점 등을 향해 가해졌습니다. 그로 인해 사망자와 부상자가 발생했고 많은 사람들이 집을 떠나 대피해야 하는 상황에 놓였습니다. 사람들은 지금 두려움 속에서 하루하루를 버티고 있습니다. 저는 이러한 비인도적인 행위를 강력히 규탄합니다. 그리고 한국 국민 여러분께도 지금 이곳에서 실제로 어떤 일이 벌어지고 있는지 정확한 사실을 인지해드리고자 이 촬영을 시작하게 되었습니다. 이곳 태국은 저에게 두 번째 고향과도 같은 나라입니다. 이 나라에서 오랜 시간 살아온 외국인으로서 확실히 말씀드릴 수 있는 것은 태국 사람들은 평화를 사랑하는 사람들입니다. 하지만 자국의 영토 주권이 먼저 침해당했다면 태국은 자국민과 국가를 지키기 위해 당연히 대응할 수밖에 없습니다. 혹시 이 영상을 보신 분들께 간곡히 부탁드립니다. 정확한 정보가 널리 퍼질 수 있도록 이 영상을 공유해 주세요. 그리고 뉴스를 접할 때 되도록 비판적인 사고를 갖고 신중하게 판단해 주시길 부탁드리겠습니다. 마지막으로 태국에 계신 모든 분들의 안전을 기원합니다. 감사합니다.